콧골이요? 나이 들어서 당연하다고요? 그냥 두면 밤마다 혈압이 튀고 심장이 깜짝 놀랍니다. 오늘부터 바꿔요. 첫째, 옆으로 자기. 베개를 등 뒤에 끼우면 뒤집히지 않습니다. 둘째, 체중 5%만 빼기. 저녁단 음료 끊고 빠르게 30분 걷기면 충분합니다. 셋째, 수면 검사로 확인하고 양압기나 구강장치처럼 내게 맞는 해법을 고르세요. 콧골이는 민망한 소리가 아니라 심장의 경고등일 수 있어요. 구독과 좋아요, 알림 설정해주세요. 감사합니다.